ครับ สวัสดีครับเพื่อนๆ ทุกคนเนาะครับเนาะ มื้อนี้จะมาเว้าความในใจเล็กๆ น้อยๆ สู่ฟังเพื่อนๆ ทุกคนเนาะครับเนาะ ผมช่างนาก็พระเด้อครับเด้อครับผม คือบางคนเนาะครับเนาะ บางคนเขาเจ้าก็มีความรู้ดีๆ เด้อครับ เดี๋ยวผมจะไล่ให้ฟังเด้อครับเด้อ เพิ่นมีความรู้ก็หนึ่ง หนังสือต้องอ่านออก สอง ภาษาอังกฤษ ภาษาไทยต้องเก่ง หนังสือก็ฮู้เก่ง คนที่เก่งโทรศัพท์เนาะครับเนาะ พวกเก่งออนไลน์ เก่งโซเชียล เก่งระบบโทรศัพท์ นี่แหละครับ คนกลุ่มนี้เขาเจ้าสิเก่งเรื่องการหาเงินในออนไลน์ได้เนาะครับเนาะ บาดนี้ อันพวกตาสีตาสา อ่านหนังสือบ่ออก เฮ็ดบ่เป็น ไปบ่ได้ ระบบมาจั่งซี้ อ่านบ่ออก ระบบมาซี้ เฮ็ดบ่ได้ ระบบไปจั่งซั้น ไปบ่เป็น เพราะฉะนั้นท่านทั้งหลายที่มีความรู้ อ่านหนังสือได้ เขียนได้ รู้จักภาษาอังกฤษ รู้จักโลกโซเชียล รู้จักระบบออนไลน์ รู้จักระบบของโทรศัพท์ครับผม เพราะฉะนั้นเฮาอย่าปล่อยให้โอกาสนี้สูญหายไปเด้อครับเด้อครับ ถ้ารู้จักสิ่งหมู่นี้ให้ฟ้าวเฮ็ดเอาเงินในอากาศเด้เพื่อนๆ เนาะครับเนาะ ผมเสียดาย เสียดายแทนพวกท่านเนาะครับเนาะ เสียดายแทนอีหลีครับผม ผู้ใดที่อ่านหนังสือออกนี่ให้ฟ้าวเฮ็ดเอาเด้อครับเด้อ ขนาดผมนี่ครับ ผมช่างนาก็พระ ผมบ่รู้หนังสือพอโตใด แต่ว่าแม่นหยังมาผมรู้จักเบิดเด้ครับ ผมมีตัวคัดลอก บ่ต้องห่วงเลยครับเรื่องนั้น ผมมีตัวคัดลอก มีตัวซอย บ่ต้องห่วง เพราะว่าผมเม้นได้เบิด ถามได้เบิด นี่แหละครับผม บ่ต้องห่วงเลยครับ อย่างขี้ร้ายแหละครับ 99.99% แล้วครับผม ผมเฮ็ดได้ในระบบโทรศัพท์นี่ครับ บ่แม่นว่าเจ้าของเก่งเลย ผมก็บ่ได้เก่งคือกัน ผมศึกษา ศึกษาเอาครับผม เอา เพราะฉะนั้นนั่น หมู่เพิ่นหูหนวกตาบอด เพิ่นสิเฮ็ดได้จั่งใดเพื่อนๆ แม่นบ่ครับ นี่แหละครับผม เพราะฉะนั้นผมก็ชี้แจงอันเปรียบเทียบให้ฟังเนาะครับเนาะ เพราะฉะนั้นท่านฮู้หนังสือ ฮู้หนังสืออ่านออกเขียนได้ เล่นโทรศัพท์ได้ เก่งทางโทรศัพท์ อย่าปะถิ่มครับผม ยากส่ำใดก็ลุกขึ้นมาเฮ็ดเอาโลดเนาะ เพราะฉะนั้นเฮาลุกขึ้นมาลุยเลยครับผม ผู้ใดเก่ง ท่านเฮ็ดทีหลังผมอาจจะไปดีก่อนผมก็ได้ ดีกว่าผมก็ได้ ไผจะไปฮู้เนาะครับเนาะ นี่แหละครับผม ไป สู้ๆ เดี๋ยวเฮ็ดคลิปต่อดีกว่าครับผม สู้ครับ